저는 오늘 현장에 도착을 했어요, 일단. 근데 정확한 주소를 몰라서. 어디였어요? 던킨 맞은편이라고 해가지고 왔는데, 그 목소리를 한번. 여기 맞네. 자, 보통 그룹인데 지난 편에서 인당 아니야. 지금 보니까 나 다음에 부산 출산하는 때처럼 떨어지는 거예요. 제가 그러면 앞으로 뛰어내요.
쳐버리면은 운전관이 선이 그는 죽여야 되잖아요. 좀 문제 받다가 따뜻한 넓은 대체 선이 읽었습니다. 맛있다. 네, 일할 때는 달달한 거 먹어도 되나?
되는 것 같네요. 어우, 갑자기 열이 비돼서 더운 것 같습니다. 저녁에도 덥고 오늘은 조금 높은 데서 일을 했는데 땀이 막 쏟아지더라고요. 그랬습니다. 오늘 한 내용은 한 10평 정도 되는 공간? 근데 이제 높이가 3,400 정도 돼요. 제가 천장 된조 작업이죠. 천장 작업 하는데 이제 상을 건다고 표현하죠. 이제 각재로 이제 상을 걸어놓은 거예요. 이제 첫꽃보다 돌리려고 300mm로 해가지고 30cm씩 이렇게 해놓고 그걸 이제 높으니까 저는 보조를 하고 반장님이 이제 상 작업을 한 거죠. 속도가 좀 빠르니까 그렇게 해서 했고, 네, 오늘 상만 더 걸은 것 같아요. 내일은 이제 스코어보드도 이제 치겠죠. 그것도 이제 제가 보조를 할 수도 있고 있습니다. 네, 제 팔입니다 지금. 오늘 팔토시랑 하고 와가지고 다 묻었네요. 톱밥이랑 스코랑 뭐 이런 먼지들 같은 거 땀이 막 비 오듯이 쏟아지거든요. 그래서 다 묻어버렸습니다. 저 팔도 마찬가지. 땀을 많이 흘리니까 찐득찐득거려서 일단 여름은 좀 이렇습니다. 바지는 뭐 얘기할 것도 없고, 그쵸? 날이 더운데 날이 많이 덥습니다. 다들 건강 유의하시고 가시길 바랄게요. 저는 그냥 현장 일이 이렇다라는 걸 얘기를 해주려는 거지, 뭐 현장 일이 안 좋다라는 걸 얘기하는 거 아니에요. 뭐 그것만 알아두시고 또 영상을 보셔도 좋을 것 같습니다. 좋은 취지로 하는 겁니다. 다들 고생하셨습니다. 날이 더운데.